สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 12 ค่ะ เป็นวันศุกร์สุดสัปดาห์เนาะ ตาบรรทัดค่ะ ที่เห็นอยู่นี่ประวัติของตาบรรทัดวันที่ 10 ที่ผ่านมาค่ะ ลาวพัฒนาออก 817 78 เนาะ ล่างวิ่งรูด วิ่งรูดค่ะ เพิ่นเข้าไป 8 8 หนึ่งตัว 8 บน 8 ล่างเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ ของตาบรรทัด เอฟซีเป็นจังใดแน่ค่ะ ได้วิ่งได้ตามเพิ่นบ่ ช่วงนี้ตาบรรทัดหลุดเนาะพี่น้อง หลุดดูอยู่ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เจ๊ตากะกราบขอโทษขออภัยแทนตาบรรทัดค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ มาตัวเดียว จับคู่บ่เข้าเนาะค่ะ บ่มีคู่ ขอโทษขออภัยหลายๆ แทนตาบรรทัด เอฟซีผู้เพิ่นเข้ามารับชมรับฟังติดตามเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ ตาบรรทัด วันที่ 12 ค่ะ เอฟซีไผจะตามต่อเตรียมแคปหน้าจอ แคปหน้าจอ ไผจะไปต่อวันศุกร์กับเพิ่น ตาบรรทัดลาวพัฒนาค่ะ เพิ่นให้มาใหม่แล้ว แนวทางใหม่เนาะ เก่าหลุดไปใหม่มาค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวค่ะ สี่หาง 65 64 42 43 เบิ้ลค่ะ 66 กับ 44 สามตัวค่ะ สองหาง 642 464 ตัววิ่งรูดค่ะพี่น้อง จับตามอง สายวิ่งสายรูด 6 กับ 4 ค่ะ สองตัวค่ะ เน้น 64 กับ 42 64 กับ 42 ค่ะ สามตัวหนึ่งหาง 642 แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัดวันที่ 12 เนาะค่ะ ตาบรรทัด แนวทางใหม่ของเพิ่น ช่วงนี้เพิ่นหลุดไปเนาะพี่น้อง ตาบรรทัดเป็นจังใด ตาบรรทัดวันศุกร์นี่มาเด้อค่ะ เข้าให้เอฟซีเพิ่นดีใจแหน่เด้อ ตาบรรทัดเพิ่นหลุดไปหลายงวดแล้วเนาะพี่น้อง เอฟซี คลิปนี้เจ๊ตาให้เบิ่งสองงวดค่ะ ของตาบรรทัด แล้วก็คลิปนี้ก็คือเก่ามีสามเซียนดังค่ะ ตาบรรทัด เจ๊อุ๋ยกับคุณยายใจดีค่ะ สามเซียนดัง คลิปนี้เนาะค่ะ ตาบรรทัด แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แล้วต่อไปค่ะ ตามต่อไป เจ๊อุ๋ยค่ะ ของเจ๊อุ๋ย สองตัวมาหนึ่งตัวคือกันเด้อค่ะ อ้าว มาจับคู่ไม่เข้าไม่เดินเนาะ 817 สามตัวบนค่ะ 78 วันที่ 10 ที่ผ่านมาของเจ๊อุ๋ยกะ สองตัวก็หลุดไปเนาะค่ะพี่น้อง เข้าแต่ 8 ตัวเดียว วิ่งรูดของเพิ่น 8 บน 8 ล่างเนาะ 8 บน 8 ล่าง เข้าไป สองตัวมาหนึ่งตัว เบิ่งประวัติของเพิ่น สองงวดค่ะ เจ๊ตาจะเบิ่งสองงวด หลุดไปเนาะค่ะ ของเจ๊อุ๋ยหลุดไปวันที่ 8 ที่ผ่านมาค่ะ กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ ที่แนวทางเพิ่นหลุด บ่เข้าบ่เดินเนาะ เอฟซีผู้เพิ่นเข้ามารับชมรับฟัง ขออภัยแทนเจ๊อุ๋ยค่ะ เจ๊ตา แต่เจ๊ตาให้กำลังใจคือเก่าเด้อค่ะ เจ๊อุ๋ย แนวทางเพิ่นให้มาวางทางช่องของเจ๊ตาเนาะค่ะ จะหลุดจะเข้าเพิ่นก็ให้มาอยู่ตลอด บ่มีหยังแน่นอนเนาะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางลาวพัฒนาเนาะค่ะ ให้กำลังใจกันไป ชอบก็จัด ขัดก็ผ่านเนาะ เจ๊อุ๋ยค่ะ แนวทางใหม่ของเพิ่น 3 กับ 2 ค่ะ 3 กับ 2 สองตัวสี่หาง 36 35 25 24 ค่ะ เบิ้ล 33 กับ 22 สามตัวสองหางค่ะ 235 342 วิ่งรูดเพิ่นเด่นสามตัวเดียวเด้อค่ะ เจ๊อุ๋ย เด่นสามตัวเดียว วงกลมให้ รองสองค่ะ สองตัวเน้นสองหาง 35 กับ 24 ค่ะ 35 กับ 24 สามตัว 342 ค่ะ สามตัวเพิ่นก็เน้นให้หางเดียวค่ะ 342 ชอบกะจัด ขัดกะผ่านค่ะ ไผจะตามต่อกับเจ๊อุ๋ย เป็นวันที่ 12 เนาะค่ะ ลาวพัฒนา เป็นวันศุกร์ค่ะ 2 ทุ่มครึ่ง แคปหน้าจอ ใครจะตามต่อกับเจ๊อุ๋ยเนาะค่ะ ใครจะตามต่อก็แคปหน้าจอไว้ ไปลุ้นกันใหม่ ไปต่อ สามเซียนนี่วิ่งรูดเพิ่นบ่ทันหลุดเด้อค่ะ ในคลิปนี้เนาะ ของตาบรรทัด ของเจ๊อุ๋ย ของคุณยายใจดี ทั้งสามเซียนดังนี่บ่หลุดค่ะ ถ้ามีเอฟซีผู้ตามคลิปนี้ยังบ่หลุดสองตัวมาหนึ่งตัวอยู่ค่ะ นี่คือประวัติของคุณยายใจดีกะบ่หลุดคือกันค่ะ 817 กับ 78 เข้าไป 8 ตัวเดียวกับ 8 บน 8 ล่างเนาะพี่น้อง สายวิ่งสายรูดถ้าได้ก็ได้สองต่อเลย 8 บน 8 ล่างวิ่งเนาะ แม่นบ่พี่น้อง วิ่งบนวิ่งล่าง ได้ทั้งบนทั้งล่างแล้วเนาะ มีไผตาม มาเบิ่งประวัติเพิ่นจักสองงวดค่ะ คุณยายใจดี ของคุณยายใจดีค่ะ วันที่ 8 เพิ่นเข้าไป 26 ตรงๆ เต็มๆ เนาะพี่น้อง แบบบ่ต้องได้กลับเด้อค่ะ ที่ผ่านมาสองงวดค่ะ คุณยายใจดีเพิ่นเข้าไปอยู่สองงวด กะไอ้สองตัวมาหนึ่งตัวเนาะค่ะ เข้าวิ่งรูด เข้า 8 เข้า 8 มาไปต่อแนวทางใหม่ของเพิ่นค่ะ แนวทางใหม่มาแล้ว แนวทางใหม่ของคุณยายใจดีค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ คุณยายใจดีเพิ่นก็ให้มาโดยตลอดเนาะค่ะ แนวทางของเพิ่น คุณยายใจดีลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มางวดนี้ วันที่ 12 วิ่งรูดค่ะ 5 กับ 6 5 กับ 6 สองตัวสี่หางค่ะ สองตัวสี่หาง 54 53 63 62 ค่ะ เบิ้ลก็มี 55 กับ 66 55 66 วันศุกร์ค่ะพี่น้อง ตัวเบิ้ลมาแน่อยู่เด้ มาดีเนาะ 55 66 เบิ้ลของคุณยาย สามตัวค่ะ สามหาง คุณยายใจดี สามตัวให้มาสามหางค่ะ 562 653 554 ค่ะ วิ่งรูดเพิ่นเด่นห้าตัวเดียวค่ะ เด่นห้าตัวเดียว รองหก สองตัว 53 กับ 62 ค่ะ เพิ่นเน้นให้สองหาง สองตัวสองหาง สามตัวเน้นสองหางค่ะ 562 653 ค่ะ คุณยายใจดี ไผจะไปต่อเตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอกับคุณยายใจดี ไผจะไปต่อกับเพิ่นเนาะ ครับ ขอบคุณขอบคุณคุณยายใจดี แล้วก็เอฟซีค่ะ เอฟซีที่ขาดบ่ได้เนาะค่ะ กำลังใจที่เข้ามารับชมรับฟังในช่องของเจ๊ตาเนาะค่ะ ช่องน้อยๆ ที่เพิ่นเข้ามากดหัวใจให้ กดแชร์ให้ คอมเมนต์มาค่ะ มีอันใดที่เจ๊ตาเฮ็ดผิดลงไปเนาะค่ะ เขียนผิดแน่ เว้าผิดแน่ ก็กราบขอโทษขออภัย อย่าถืออย่าซาเนาะค่ะ กราบงามๆ ขออภัยเอฟซีทุกท่านเนาะค่ะ เจ๊ตาพารวย แคปหน้าจอค่ะ คุณยายใจดี ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 12 กับวันศุกร์ค่ะ ศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้โชคดี ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ